ప్రభునందు ప్రియమైన సోదర సోదరి, ఈరోజు మనము జీవజంతువులు మరి మనుషులు మధ్యలో జరిగిన సంఘటనలో చివరి భాగము మనము ఈరోజు చూసుకుందాం. ఇంతవరకు 4 పాఠంలో మనం మొదటి పాఠంలో 8 విషయాలు మనము ధ్యానం చేసుకున్నాం. అదేమంటే అవ్వ మరి సర్పం గురించి, నోవా మరి పావురాలు మరి కాకలు గురించి, ఐజాకు తర్వాత బలిపశు దేవుడిచ్చిన దాని గురించి, మరి రెబెకా ఒట్టగలు గురించి మనం చూసుకున్నాం. తర్వాత ఇజ్రాయేలీలు పాప బలికు వేరే వేరే దహన బలికు ప్రత్యక్ష గుడారంలో మరి ఆలయంలో ఇచ్చిన బలిల గురించి మనం ధ్యానం చేసుకున్నాం. తర్వాత ఇజ్రాయేలు అరణ్య ప్రయాణంలో దేవుడు వాళ్ళకి మాంసం కొరకు ఇచ్చిన పక్షుల గురించి, బాలాము మరి మాట్లాడిన గాడిద గురించి చూసుకున్నాం. దానికి తర్వాత సంసోను మరి నక్కల గురించి మనము ధ్యానం చేసుకున్నాం. 2వ క్లాస్లో మనము ఎలీషా గురించి, ఎలీషా జీవితంలో ఏ రీతిగా ఆయనను పిలిచినప్పుడు 2 ఎద్దులు గురించి మాట్లాడుకున్నాం. తర్వాత 2 ఎలుకబంటి గురించి మనము ధ్యానం చేసాం. దానికి ముందు ఎలియాను ఏ రీతిగా దేవుడు ఆ కాకల్ని పంపించి పోషించాననే విషయము, ఈ 3 విషయాలు మనము చూసుకున్నాం. దానికి తర్వాత 3వ పాఠంలో మనము ముఖ్యంగా చేపల గురించి చూసేప్పుడు యోనా గురించి, మరి యేసు ప్రభు పర్వత ప్రసంగం చేస్తున్నప్పుడు ఒక కుర్రోడు దగ్గర ఉన్న 2 చేపల గురించి, తర్వాత పేతురు పోయి ఆ ఒక చందా వసూలు చేసే వాళ్ళకి డబ్బుని ఆ చేప నోటి నుండి తీసుకొచ్చిన విషయం గురించి మనము ధ్యానం చేసుకున్నాం. 4వ పాఠంలో సింహముల గురించి ముఖ్యంగా 4 విషయాలు, దేవుని బిడ్డలు ఏ రీతిగా సింహముని చంపారనే విషయము, మరి దేవుడు సింహం నుండి ఏ రీతిగా దానియేలుని కాపాడారని, మరి 3వదిగా సింహము ఏ రీతిగా దేవుడు తీర్పు తీసుకొచ్చేకి సింహంని పంపించి దేవుడు చేసిన కార్యాలు మనము ధ్యానం చేసుకున్నాం. సోదర సోదరి, ఈరోజు మనము చివరి భాగంలో ఇంకా కొన్ని విషయంని మనము బైబిల్ నుండి నేర్చుకుని ఆత్మీకంగా మాకున్న పాఠాన్ని మనము చూసుకుందాం. దీనిలో సర్పము గురించి, పాంబుల గురించి మనము అవ్వ పాంబుకు జరిగినది మనము కాకుండా వేరేది ఏమైనా చూస్తే, మోషే జీవితంలో కర్ర పాంబు అయ్యేది మనం చూస్తాం. మోషేని దేవుడు ఇజ్రాయెల్కి పోయి నా జనుల్ని నువ్వు విడుదల చేయాలా అని అంత చెప్పేప్పుడు అతను ఏం చెప్తారు, ఆ జనాలు నన్ను ఏ రీతిగా అంగీకరించుకుంటారు అనేప్పుడు ఒక సూచన ఇస్తారు. అది మనము విమోచన కాండ 4వ అధ్యాయము 1 నుండి చదువుకుందాం. మోషే, చిత్తగించుము, వారు నన్ను నమ్మరు, నా మాట వినరు, యెహోవా నీకు ప్రత్యక్షము కాలేదందరు అని ఉత్తరం ఇయ్యగా, యెహోవా నీ చేతిలోనిది ఏమిటి అని అతన్ని అడిగాను. అందుకతడు కర్ర అనెను. అప్పుడు ఆయన నేలను దాన్ని పడవేయమనెను. అతడు దాని నేల పడవేయగానే అది పామాయను. అప్పుడు యెహోవా నీ చెయ్యి చాపి దాని తోక పట్టుకొనుమనగా, అతడు తన చెయ్యి చాపి దాన్ని పట్టుకొనగానే అది అతని చేతిలో కర్ర ఆయను. చూసారా? ఈ రీతిగా మొదట ఒక సూచన దేవుడు ఇస్తాడు, ఒక సైన్. ఏమంటే ఎవరు నా మాట వినరు, దేవుడు నాకు దర్శనమయ్యారని చెప్పినప్పుడు జనాలు నంబరు అన్నప్పుడు, అప్పుడు నీ చేతిలో ఏముంది అంటారు. కర్ర అనేప్పుడు కర్రని పడేయి అనేప్పుడు ఆ కర్ర పాంబు అయిపోయింది. ఈ కర్ర పోయి ఎలాగ పాంబు అయిపోయాయి అనే విషయము ఏ రీతిగా కూడా సైన్స్ మూలంగా మనం ఎక్స్ప్లెయిన్ చేయలేము. కొన్ని విషయాలంతా మనం బైబిల్లో ఉన్నది సైంటిఫిక్గా మనము ఎక్స్ప్లెనేషన్ చేస్తాం, అయితే అన్నీ చేయలేము. ఇలాంటి సంఘటనల్లో మనం అసలు చేయలేము. దేవుడు సర్వశక్తుడైన దేవుడు ఏమీ లేకుండా సమస్తంని చేశాడు కదా. మట్టి నుండి మనిషిని చేశారన్నారు. అదే రీతిగా తన నోట మాట నుండి అనేక కార్యాలని దేవుడు సృష్టించారు కదా. అలా ఉన్న దేవుడికి ఒక కర్ర
నుండి పాంబు చేసేకేమీ ఒక కష్టం లేదని మనము విశ్వాసంతో మనం తీసుకోవాలి. మరి ఆ ఒక పాంబుని పట్టుకున్నారు, వీడికి భయము, పరిగెత్తిపోతాడు. అయితే దాన్ని తోక పెట్టుకొని నువ్వు పట్టుకున్నప్పుడు అది మళ్ళా కర్ర అయింది, చూసారా. సో ఇది అద్భుతమైన ఒక కార్యం ఈ రీతిగా జరిగింది. ఆ కర్ర పట్టుకొని మోషే సమస్త ఆశ్చర్యకరమైన కార్యాన్ని చేస్తాడు. ఇది 4వ అధ్యాయము 17వ వచనం చూడవచ్చు. ఈ కర్రను చేత పట్టుకొని దానితో ఆ సూచక క్రియలు చేయవలెనని చెప్పెను. చూసారా, ఈ కర్రను పట్టుకొని అన్ని సూచక క్రియలు నువ్వు చేయవలని. అదే రీతిగా మోషే అన్ని సూచక క్రియలు ఆ కర్రను పట్టుకొని చేస్తారు. సో దాంట్లో ఏమి మాకు పాఠము? మొదటిదిగా అది కర్ర పాంబు ఎందుకు అయింది అన్నప్పుడు, ఈ పాంబు అనేది ఈ ఐగుప్తులకి ఒక దేవతలాగా, ఒక దేవత ఉండేదంతా, దాని పేరు యురేయస్. యురేయస్ అనేది ఒక దేవతకు ఒక సింబల్గా ఉండేది. ఆ ఒక దేవత ఐగుప్తులో అన్నీ సృష్టించింది, తర్వాత సంరక్షిస్తుంది అనే ఒక నమ్మకం, స్ట్రాంగ్ ఒక విశ్వాసం ఉండేది ఐగుప్తులో. దానికి ఫారో కూడా ఒక డ్రెస్లో, ఆ కిరీటంలో ఒక పాంబు పెట్టుకునేవాడు. సో పాంబు అంటే వాళ్ళు ఆరాధించేవాళ్ళు. సో ఆ రీతిగా ఉన్నప్పుడు కర్ర పాంబు అయిపోయింది, అదే పాంబు కర్ర అయిపోయింది మోషే చేతిలో అన్నప్పుడు, మోషే దేవుడు ఐగుప్తుల దేవుడి కంటే గొప్పవాడని తెలియాలని ఆ రీతిగా చేశారు. మరి అదే రీతిగా పోయి వాళ్ళు ఫారో ముందు వేసినప్పుడు అది పాంబు అయిపోయింది కదా. సో పాంబు అయినప్పుడు వాళ్ళు అదే రీతిగా చేశారు. వాళ్ళు సైతాన్ ఒక శక్తి నుండి వాళ్ళు కర్రలు వేసి పాంబు చేస్తారు. అయితే చివరిలో ఏమైందండి, మోషే వేసిన పాంబు వేరే వాళ్ళు పాంబునంతా ఏం చేసేసింది, మింగేసింది. సో ఈ రీతిగా దేవుడు ఒక కర్ర పట్టుకొని అంత సూచక కార్యాలు చేశాడు. సో దీంట్లో మనము ఇంకా నేర్చుకున్నది ఏమంటే, దేవుడి దగ్గర మనము సేవ చేయాలన్నప్పుడు దేవునికి మనం సమర్పణ చేసుకోవాలి, సంపూర్తిగా మనము ఒప్పగించుకోవాలి. అప్పుడు మాకు చాలా ఉండాలనేది కాదు, మా చేతిలో ఏముందో దాన్ని దేవుడు ఉపయోగిస్తాడండి. నీ చేతిలో ఏముంది అంటే, కర్ర ఉందంటే ఆ కర్ర చాలు దేవుడికి. ఆ కర్ర పట్టుకుని అన్నీ చేసేస్తారు. అదేలాగా మా చేతిలో ఏముంది, ఒక పెన్ను ఉందా, మా చేతిలో ఏముంది, కొంచెం మాకు శక్తి ఉందా, మనకి ఏమో ఒక ఇల్లు ఉందా, లేదంటే మాకు ఒక ఉద్యోగం ఉందా, కొంచెం జ్ఞానం ఉందా, దేవుడు ఏముందో మాలో దాన్ని ఉపయోగిస్తాడండి. మనం దాని కొరకు దేవుని కొరకు సమర్పణ చేసుకోవాలి అంతే. సెట్ అపార్ట్ ఫర్ ఏ హోలీ కాజ్ అంటారు కదా, దేవుని పని కొరకు, ఒక పరిశుద్ధమైన పని కొరకు ప్రత్యేకించబడాల. లోకం నుండి, మన స్వార్థం నుండి మనం ప్రత్యేకించబడి దేవుని కొరకు మనము ఆఫర్ చేసుకుంటే దేవుడు యూస్ చేస్తాడని ఇంగ్లీష్లో చెప్తారు. గాడ్ డస్ నాట్ లుక్ అట్ అవర్ అబిలిటీ బట్ అట్ అవర్ అవైలబిలిటీని. మన దేవునికి అవైలబుల్గా ఉన్నామా, ఆయన యూజ్ చేయాలంటే మనం రెడీగా ఉన్నామా, లేదంటే లౌకిక కార్యాలు, మన సొంత కార్యాలు మనం బిజీగా ఉన్నామా? అవైలబుల్గా ఉంటే తన జ్ఞానంతో మాకు నింపేస్తాడు, తన ఒక శక్తిని మాకు ఇస్తాడు, మాకేముందో దాన్ని ఆయన మహిమపరుస్తాడు. 2 చేపలు ఉంది ఆ కుర్రోడి దగ్గర, అయితే 5,000 జనాలకి ఆహారం ఇచ్చారు. అదేలాగా ఇక్కడ ఒక కర్ర పెట్టుకునే ఎంత అద్భుతమైన కార్యాలని మోషే చేయగలిగాడు. దానివలన మనం ముఖ్యంగా ఇది నేర్చుకునేది, మన గొప్పతనం దేవుడిలో ఉంది, మాలో కాదు. మాలో ఏముండాలంటే కమిట్మెంట్ ఉండాలి, సమర్పణ జీవితము మనకి కావాల్సిగా ఉంది. రెండోదిగా ఈ పాంబు అనేది మళ్ళా మోషే జీవితంలో మనం చూడవచ్చు. అది ఎప్పుడంటే ఇజ్రాయెల్ జనాలు పాపం చేస్తారు కదా, ఇజ్రాయెల్ జీవనం పాపం చేసేప్పుడు దేవుడు ఏం చేస్తాడు, పాంబుల్ని పంపించేస్తారు. దీని గురించి ఆల్రెడీ ఒక క్లాస్ మనము చేసుకున్నాం. పాంబు మరి శిలువ గురించిన ఒక క్లాస్ యూట్యూబ్లో ఉంది, మీరు దాన్ని ఫుల్గా డీటెయిల్గా మీరు చూడొచ్చు. ఎనీవే దాన్ని సంఖ్యాకాండము 21 అధ్యాయము 4 నుండి చదువుకోవచ్చు. వారు ఎదోము దేశమును చుట్టి పోవలెనని హోరు కొండ నుండి ఎర్ర సముద్ర మార్గముగా సాగినప్పుడు మార్గాయాసము చేత జనుల ప్రాణము సమస్యలను కాగా ప్రజలు దేవునికిని మోషేకును విరోధముగా మాట్లాడి. చూసారా, ఈ ఒక శాపం ఎందుకు వచ్చిందంటే వాళ్ళు దేవునికి విరోధంగా మరి మోషేకి విరోధంగా మాట్లాడతారు, కంప్లైంట్ చేసి అగేన్స్ట్గా మాట్లాడేప్పుడు ఇది వచ్చేది. అరణ్యంలో చచ్చుటకు
ఐగుప్తులో నుండి మీరు మమ్మల్ని ఎందుకు రప్పించితిరి? ఇక్కడ ఆహారము లేదు, నీళ్లు లేవు, చవిసారములు లేని ఈ అన్నము మాకు అసహ్యమైనదనిరి. అందుకు యెహోవా ప్రజల్లోనికి తాపకర్ములైన సర్పములను పంపెను. అదే సర్పముని, పాయిజనస్ స్నేక్స్ని అక్కడ దేవుడు పంపిస్తారు. ఈ ప్రజలను కరువగా ఇశ్రాయేలీలలో అనేకులు చనిపోయిరి. కాబట్టి ప్రజలు మోషే వద్దకు వచ్చి, మేము యెహోవాకును నీకును విరోధముగా మాట్లాడి పాపము చేసితిమి. యెహోవా మా మధ్య నుండి ఈ సర్పములను తొలగించినట్లు ఆయనను వేడుకొనుమనిరి. మోషే ప్రజల కొరకు ప్రార్థన చేయగా, యెహోవా నీవు తాపకరమైన సర్పము వంటి ప్రతిమను చేయించి స్తంభం మీద పెట్టుము. అప్పుడు కరవబడిన ప్రతివాడును దాని వైపు చూచి బ్రతుకునని మోషేకు సెలవిచ్చెను. కాబట్టి మోషే ఇత్తడి సర్పం ఒకటి చేయించి స్తంభం మీద దానిని పెట్టెను. అప్పుడు సర్పపు కాటు తినిన ప్రతివాడు ఆ ఇత్తడి సర్పమును నిదానించి చూచినందున బ్రతికెను. చూసారా ఆ ఒక సంఘటన కదా. ఈ రీతిగా పాంబులు వచ్చి కరిచేస్తుంది. అప్పుడు అనేకులు చనిపోతారు. అప్పుడు మోషేకి దేవుడు ఏం చెప్తాడు, ఆ ఇత్తడిలో ఒక పాంబు చేసి నువ్వు జనాలకి చూపించు, ఆ ఒక స్తంభం పైన పెట్టాల, అప్పుడు దాన్ని చూసినప్పుడు వాళ్ళు సావకుండా బతుకుంటారు అని. సో అది దాని గురించి మనము బాగా ఈజీగా సింపుల్గా చెప్పాలంటే, పాంబు అంటే మనిషికి జాతికి వచ్చింది పాంబు మూలముగానే శాపం. అదే రీతిగా సైతాన్ని తీసుకొచ్చే శాపము. అయితే దానివల్ల మనము సస్తున్నప్పుడు దేవుడు దాన్ని తీసేసేకి, మా పాపముని తీసి మాకు ఆశీర్వాదం తీసుకొచ్చే కొరకు తన కుమారుడిని పంపించారు. ఆ కుమారుడు కూడా ఒక స్తంభం పైనకి ఎత్తపడారు. అప్పుడు ఆ కుమారుడిని చూసినప్పుడు పాము కరిచిన వాళ్ళు సావకుండా బతికిపోయారు. అదే రీతిగా మనం సిలువని మనం చూసేప్పుడు మా మీదున్న శాపం అంతా పోయి దేవుని కృపని మనము పొందుకోవచ్చు అనే విషయంకి ఒక సాదృశ్యంగా ఇది జరిగిందని మనము తెలుసుకోవచ్చు కదా. సో ఎనివే సోదరి ఇది ఎంత ఒక మాకు శ్రేష్టమైన విషయము. మన ప్రభు అయిన యేసు క్రీస్తుని చూడాలి. ఎప్పుడు మనం ఆయనకి జరిగిన శ్రమము, మరణము అని ఎంత త్యాగం చేసి మా పాపం నివారణ చేశాడు అనే విషయం మాత్రం మనము స్ట్రాంగ్గా ఎప్పుడు నమ్ముకొని ఉండాల. దానికి తర్వాత కొత్త నిబంధనలో ఒక పాంబు గురించి మనం చూడాలంటే అపోస్తుల కృత్యం 28 అధ్యాయం 1 నుండి 6 వచనం వరకు ఉంది. యాక్ట్స్ చాప్టర్ 28 1-6. మేము తప్పించుకుని తరువాత ఆ ద్వీపము మెలితే అని తెలుసుకొంటిమి. చూసారా, ఒక ప్రయాణం పోతున్నారు, పౌల్ని చెర తీసుకొని పోతున్నారు కదా. అప్పుడు ఆ ఒక పడవ ఏమవుతుంది, పగిలిపోతుంది. పెద్ద ఒక ఈ స్ట్రోము, ఒక ఏమంటారు తుఫాను వచ్చి వాళ్ళు చనిపోయే స్టేజ్. అయితే వాళ్ళు ఈజు చేసుకొని ఒక ద్వీపంకి వస్తారు. అది ఆ ఒక సన్నివేశంలో నాగరికులకు ఆ ద్వీపవాసులు మాకు చేసిన ఉపచారం ఇంతంతా కాదు. ఎలాగనగా అప్పుడు వర్షము కురిచు చలిగా ఉన్నందున వారు నిప్పు రాజబెట్టి మమ్మను అందరినీ చేర్చుకొనిరి. చూసారా, ఆ జనాలు, ఆ ద్వీపంలో ఒక జనాలు వీళ్ళని అంగీకరించి ఏం చేస్తారండి, వాళ్ళకి అంతా హెల్ప్ చేస్తారండి. సో ఆ ఒక సన్నివేశంలో ఏం జరుగుతుందంటే, అప్పుడు పౌలు మోపెడు పుల్లలేరి నిప్పుల మీద వేయగా ఒక సర్పము కాకకు బయటకు వచ్చి అతని చెయ్యి పట్టెను. చూసారా, సో పౌలు కూడా కొన్ని కర్రలు తీసుకొచ్చి వేస్తామని వేసేప్పుడు చేతికి ఒక పాంబు చుట్టుకుంటుంది. ద్వీపవాసులు ఆ జంతువు అతని చేతిని వేలాడుట చూచినప్పుడు నిశ్చయముగా ఈ మనుష్యుడు నరహంతకుడు, ఇతడు సముద్రము నుండి తప్పించుకొనినను న్యాయం అతనిని బ్రతుకనీయదని తమలో తాము చెప్పుకొనిరి. అతడైతే ఆ విష జంతువును అగ్నిలో జాడించి వేసి ఏ హానియు పొందలేదు. చూసారా, వాళ్ళు చూసినప్పుడు ఆ జనాలకు అంత ఏమైపోతుంది, వీడు ఎంత చెడ్డోడు, ఒక నరాంతకుడు ఉండాలా, దానికే వాడు ఆ పొడుగులో వాడు సావలసింది సముద్రంలో, వాడు అక్కడి నుండి ఎస్కేప్ అయ్యి వచ్చి ఇక్కడ ఈ రీతిగా పాము కరిచి చచ్చిపోతాడంటే వీడికి మరణము వెంట పడుతుంది అని వాళ్ళు చూస్తున్నారు. వీడు ఇప్పుడే సస్తాడని వాళ్ళు, ఎందుకంటే వాళ్ళకి తెలుసు ఆ పాము చాలా పాయిజనస్ అని. అప్పుడు అతని శరీరము వాచునో
లేక అతడు అకస్మాత్తుగా పడి చచ్చునో అని కనిపెట్టుచుండిరి. చాలాసేపు కనిపెట్టుచుండిన తరువాత అతనికి ఏ హానియు కలుగకుండుట చూచి ఆ అభిప్రాయము మాని ఇతడు ఒక దేవత అని చెప్పసాగిరి. చూసారా సో అతనికి ఏమీ అవ్వలేదు, అతను నార్మల్గానే ఉన్నారు. అప్పుడు వాళ్ళకేమైపోయింది, వీడు నరాంతకుడు కాదు, వీడు ఒక దేవత, దేవుడు ఉండాలా అని అనుకున్నారంట. సో ఈ రీతిగా మనం చూసి ఇప్పుడు ఈ ఒక విషయంలో ఏం తెలుసుకోవచ్చు ఏమంటే దేవుడు మమ్మల్ని రక్షిస్తాడండి. ఇప్పుడు కూడా ఎంతో భయంకరమైన ఈ కరోనా వైరస్ నుండి ఎంతో 1,00,000 జనాలు చనిపోతున్నారు, అందరూ భయపడుకొని ఉన్నప్పుడు కూడా దేవుడు మమ్మల్ని కాపాడతాడండి. దేవుడు మా కొరకు ఏదో ఒక పని పెట్టారండి. ఆ పని మనం సంపూర్తి చేసే వరకు మాకేమీ అవ్వదండి కదా. దేవుడు అప్పటికప్పుడు మాకు కొన్ని శిక్షలు ఇస్తారండి, మమ్మల్ని ఇంకా పరిశుద్ధం చేసే కొరకు ఒక శోధన రావచ్చండి. అయితే మా జీవితము అంత ఈజీగా పోదండి, ఎందుకంటే దేవుడు మాకు ఒక పని ఇచ్చాడు. ఆ పని ఫినిష్ చేసే వరకు మమ్మల్ని ఎవరు తాకలేడండి, దేవుడు కాపాడతాడండి. అదే కదా పౌలు కూడా చెప్తాడు చూడండి, 23వ అధ్యాయము అపోస్తల కృత్యలో 11వ వచనము 23:11. ఆ రాత్రి ప్రభువు అతని యొద్ద నిలుచుండి, ధైర్యముగా ఉండుము, యెరూషలేములో నన్ను గూర్చి నీవెలాగూ సాక్ష్యమిచ్చితివో అలాగున రోమాలో కూడా సాక్ష్యమియ్యవలసి ఉన్నదని చెప్పెను. చూసారా, నువ్వు ధైర్యంగా ఉండు. నువ్వు ఎలాగ యెరూషలేములో సాక్షి ఇచ్చావో రోమ్లో కూడా నువ్వు సాక్షి ఇచ్చాలా. నిన్ను పట్టుకొని నాకు చాలా పని ఉంది నీ మూలముగా, దానివల్ల ధైర్యంగా ఉండంటున్నారు. దానివల్ల పౌలు చేసే వరకు ఆయన దేని కొరకు పిలుపపడారో ఆ పనిని ఆయన సంపూర్ణ చేసే వరకు ఎవరు ముట్టుకోలేరు. ఎన్నోసారి ఆయనని చంపటానికి ట్రై చేశారు కదా, అవలేదు. అలాగే మా జీవితంలో కూడా మన దేవుని కొరకు సమర్పణ చేసుకుని దేవుని కొరకు జీవిస్తుంటే ఏ హాని మాకు కలగకుండా దేవుడు ఖచ్చితంగా చేస్తాడు. సో అదే రీతిగా అదే సమయంలో మనము కావాలని మనము మమ్మల్ని డేంజరస్ సిచ్యువేషన్కి వేసుకోకూడదు, దాన్ని దేవుని పరీక్ష కూడా చేయకూడదు కదా. ఉంది కదా ఒక క్లాస్ కూడా మనము చేసాము, అది తెలుగు లేదనుకుంటా, ఇంకా ఫ్యూచర్లో చేస్తాము తెలుగులో కూడా. ఏమంటే ట్రస్టింగ్ గాడ్ ఆర్ టెస్టింగ్ గాడ్ అని. దేవుని మనము ట్రస్ట్ చేయాలి. ట్రస్ట్ అంటే నమ్మాలా, అయితే టెస్ట్ చేయకూడదు, దేవుని పరీక్ష చేయకూడదు. సో ఎందుకంటే కొందరు ఏం చేస్తారండి, దీన్ని అపార్థం చేసుకొని కొందరు పాంబుల్ని మనం తీసుకుంటే మాకేమవుదని. ఎందుకంటే మార్కులో ఒక వచనం ఉంది కదా, చివరి అధ్యాయంలో ఉన్న దాన్ని ఆధారంగా పెట్టుకొని ఒక సంఘమే అమెరికాలో ఉందండి. ఏమంటే వాళ్ళు ఆ సంఘంలో ఈ ఆధారం పెట్టుకొని 16వ అధ్యాయము చూడండి 18వ వచనము, దే షాల్ టేక్ అప్ సర్పెంట్స్ అండ్ ఇఫ్ దే డ్రింక్ ఎనీ డెడ్లీ థింగ్ ఇట్ షాల్ నాట్ హర్ట్ దెమ్ అని ఉంది కదా. అది 16 నుండి ఈ దట్ బిలీవెత్ అండ్ ఈజ్ బ్యాప్టైజ్డ్ అండ్ షాల్ బి సేవ్డ్ అని చెప్పి ఆ రీతిగా ఉంది కదా. వాళ్ళు సర్పంని చేతులు తీసుకుంటేనే ఏమవుదని దాన్ని ఆధారం పెట్టుకొని ఒక సంఘమే ఏం చేస్తుందంటే, వాళ్ళది స్పెషాలిటీ అంటే పోయి అరణ్యంలో పోయి పాంబులు పట్టుకొని వచ్చేసి సంఘంలో పాములు తీసుకొచ్చి పాముల్ని చూపించేది, చూడండి మాకేమీ అవదని. అయితే ఇది నిజంగా ఇది దేవుని కార్యం కాదు ఇది. ఎందుకంటే మార్కు 16వ అధ్యాయంలో 13వ వచనంకి అది సంపూర్ణం అవుతుందండి. 14 నుండి 20 వచనం వరకు ఇది తర్వాత యాడ్ అయిందండి, చేర్చబడింది. ఎందుకంటే దేవుని వాక్యంలో ఏది తీయకూడదు ఏది చేర్చకూడదు అని ఉంది కదా. అయితే పొరపాటులో కొన్ని అది యాడ్ అయిపోయిందండి. అది ఎలాగ తెలుస్తుంది మాకంటే, ఈ ఓల్డ్ మ్యానుస్క్రిప్ట్స్ అంటే చాలా పాత మూల పుస్తకంలో మనం చూసేప్పుడు దాంట్లో ఈ ఒక భాగం లేదండి. అంటే తర్వాత కాపీస్ చేసేప్పుడు హండ్రెడ్స్ ఆఫ్ ఇయర్స్ తర్వాత, ఎన్నో వందల సంవత్సరం తర్వాత ఆ ఒక ఇది యాడ్ అయిందండి. దానివల్ల మనం ఏమి తెలుసుకోవాలంటే, మనమే కావాలని పోయి పాములను తీసుకునేది, పాయిజన్ తాగేసేది ఇదంతా మనం చేయకూడదు. అయితే పొరపాటునో మా ఒక కంట్రోల్కి మీరి మాకేమైనా జరిగిందంటే అప్పుడు దేవుడు మమ్మల్ని నిశ్చయంగా కాపాడతాడనే విషయం మనము జ్ఞాపకం చేసుకోలేం. నెక్స్ట్
పావురాల గురించి ఒక కార్యం మనం కూడా చూసుకోవచ్చు. ఏమంటే పావురాలు నోవా కాలంలో ఏ రీతిగా అదొక పోయి ఒక నిరీక్షణ, కొత్త లోకముకు పోయి ఒక సమాధానం తీసుకొచ్చింది. అదే రీతిగా బైబిల్లో చాలా ముఖ్యంగా పావురాలని ఇజ్రాయెల్ జనాలకి ఇచ్చాడు దేవుడు. ఎందుకంటే ఇప్పుడు ఇజ్రాయెల్ జనాల్లో అందరూ పాప నివారణ చేసే కొరకు బలులు తీసుకురావాలా, దహన బలులు, పాపముకు నివారణ బలులు తీసుకురావాలా. అంటే అయితే వాళ్ళలో కొందరు పేదవాళ్ళు ఉంటారు కదా, వాళ్ళు ఇదంతా తీసుకురాలేరు పశువుల్ని. అప్పుడు దేవుడు వాళ్ళకి ఈ రీతిగా ఒక ఆప్షన్ ఇచ్చారండి. చూడండి, లేవి కాండము 5వ అధ్యాయము 7వ వచనం, లెవిటికస్ 5:7. అతడు గొర్రెపిల్లను తేజాలని ఎడల అతడు పాపియగునట్లు తాను చేసిన అపరాధ విషయమై 2 తెల్లగువ్వలనే గాని 2 పావురపు పిల్లలనే గాని పాప పరిహారార్థ బలిగా ఒకదానిని, దహన బలిగా ఒకదానిని యెహోవా సన్నిధికి తీసుకొని రావలెను. అది అక్కడ చెప్తారు. సో వాడు గొర్రెపిల్ల తీసుకొని వచ్చేంత వాడికి శక్తి లేదన్నప్పుడు ఒట్టి చేతిలో రాకూడదు కదా. అప్పుడు ఒక అరణ్యముకు పోయి ఒక పావురంని పట్టుకొని ఏం చెయ్యి, పావురాను లేదంటే పిజన్ అంటారు. పిజన్ అంటే కొంచెం డిఫరెంట్గా ఉంటుంది. అది అన్ని ప్లేస్లో ఉంటుంది కదా. ఇది బెంగళూరులో అంతా ఎక్కువ అయిపోయిందండి, వేరే ప్లేస్లో కూడా ఉంటుంది అనుకుంటా. అయితే అన్ని ప్లేస్లకు ఒకేలాగా ఉంటుంది. అది ఒక యూనిఫామ్ వేసుకున్నట్లు ఆ డ్రెస్, ఒక డిజైన్ అదేలాగా ఉంటుంది అది. మరి పావురం అంటే అందరికీ తెలుసు, తెల్లగా ఉంటుంది. దాన్ని 2 తీసుకురా, ఒకటి పాప నివారణ కొరకు, ఇంకోటి దహన బలి కొరకు ఇవ్వాలని దేవుడు ఇక్కడ చెప్తున్నాడు. అంటే మనకేం తెలుస్తుందంటే దీంట్లో ఆ పావుర మన పాపమును తీసేసేంత ఒక శక్తి దానికి ఉంది. అంటే ఆ కాలంలో ఒక సాదృశ్యంగా అనుకోండి. అయితేనో ఆ పావురం మూలంగా పాప నివారణ కూడా చేసుకోవచ్చు, దేవునికి బలి ఇచ్చేకి అది సహాయంగా ఉందని. సో ఇదే ఇజ్రాయెల్లో ఆలయంలో యేసుకాలం వచ్చినప్పుడు కూడా దాన్ని అమ్ముతుంటారు. అయితే వాళ్ళు అప్పుడు బిజినెస్గా చేసుకున్నారు. ఈ పేదవాళ్ళకి ఈ పావురాలు కావాలా, అయితే వాళ్ళ దగ్గర వీళ్ళు బిజినెస్ చేసుకోవాలని వాళ్ళని మోసం చేసేప్పుడు యేసు ప్రభు కోపం వచ్చి వాళ్ళని అక్కడి నుండి తరిమేసేది కదా. సో కొందరు ఉంటారండి, పేదవాళ్ళని కూడా చూడరు, వాళ్ళ దగ్గర కూడా డబ్బుల్ని ఏం చేస్తుంటారు, లాక్కుంటుంటారు. సో అది దేవునికి ఇష్టం లేని ఒక కార్యం. ఇక్కడ ఒక డాక్టర్ ఉన్నాడండి, వాడి దగ్గర మేము వెళ్తూ ఉంటాం. ఎందుకంటే వాడు ఎక్కువ ఛార్జ్ చేస్తాడు. అయితే జనాలు ఎవరు పోరు ఎక్కువ, దానివల్ల క్యూ ఉండదని మనం అక్కడే పోతూ ఉంటాము. రేర్గా పోయేది ఏమైనా అడ్వైస్ కావాలంటే అక్కడ పోతాము. సో ఒకసారి ఏమైందంటే, నేను మా సంఘంలో కొంచెము వర్కింగ్ క్లాస్ పీపుల్, వాళ్ళు పేదవాళ్ళే, వాళ్ళని అక్కడికి పంపించాను. ఏదో ఆమెకి వాళ్ళ పిల్లలకి బాగాలేదన్నప్పుడు అక్కడ తీసుకుపోతే వాళ్ళ దగ్గర కూడా డబ్బు అంత హైగా ఛార్జ్ చేశాడండి. అప్పుడు నాకు చాలా కష్టమైందండి అతని పైన. ఏమో ఉన్న వాళ్ళ దగ్గర ఏదో తీసుకుంటేనే ఒక రీతిగా అర్థం చేసుకోవచ్చు. పేదవాళ్ళు వాళ్ళు చూస్తే తెలుస్తుంది వాళ్ళకి. ఒక 2 డ్రిప్స్ వేసేకి 5,000 రూపీస్ చేశాడండి. ఒక డ్రిప్ వాల్యూ ఎంత, ఒక 2-3 అవర్స్ అక్కడ పడుకుని ఆ డ్రిప్ వేస్తూ ఉంటే అయిపోయింది. దానికి అంత హైగా ఛార్జ్ చేశాడండి. సో అది ఆ రీతికి ఇక్కడ ఆలయంలో చేస్తున్నారని చెప్పి వాళ్ళని యేసు ప్రభు తరిమేస్తారని మనము ఆ సంఘటనని జ్ఞాపకం చేసుకోవచ్చు. ఎనివే, పావురం అనేది ఇంకొక ప్లేస్లో కూడా వస్తుంది. అది యేసు ప్రభు బాప్తిసం తీసుకున్నప్పుడు. అది మత్తయి 3వ అధ్యాయము 16వ వచనంలో ఉన్నది. మాథ్యూస్ 3:16 మా అందరికీ తెలిసిన విషయమే. దాంట్లో మనం ఏం చేస్తామంటే, యేసు బాప్తిజం తీసుకునేప్పుడు అప్పుడు దేవుని ఆత్మ తన పైన పావుర రీతిగా వచ్చి ఆయన పైన కూర్చుందండి. అంటే పావురకు పరిశుద్ధాత్మకు ఏం సంబంధం అంటే, పావురాన్నే. అయితే పరిశుద్ధాత్మ అంటే దేవుని శక్తి వచ్చినప్పుడు ఒక మనిషి పైన ఎవరు చూడలేరు దాన్ని. అయితే యోహానికి ఎలా తెలియాలా, ఇతనే దేవుని కుమారుడు, ఇతనే రావాల్సిన మెస్సాయ అంటే దేవుడు యోహానికి చెప్పిండ్రు. ఎవరిపైన పావుర వచ్చి కూర్చుంటుందో అదే నీకు గుర్తుని. సో ఆ రీతిగా యేసు పైన పావుర వచ్చేప్పుడు అతనికి పరిశుద్ధాత్మ దేవుడు ఇచ్చాడని, అతనే రావాల్సిన మెస్సాయ అని
యోహాను బాగా తెలుసుకున్నారని చూస్తాం. సో అప్పటి నుండి పావురం అనేది మాకు ఏమైపోయిందంటే ఒక సింబల్ అయింది, పరిశుద్ధాత్మకు ఒక సింగల్. తర్వాత కొత్త లైఫ్ ఇట్ సిగ్నిఫైస్ న్యూ బిగినింగ్. ఎప్పుడు ఆ పావురం పోయి ఒక చెట్టు, ఒలివ్ చెట్టుని తీసుకొచ్చినప్పుడు కొత్త జీవితంకి అది ఒక సాదృశ్యంగా ఉంది. తర్వాత సమాధానం ఇచ్చే గుర్తుగా పావురాన్ని మనము బైబిల్లో తెలుసుకోవచ్చు. తర్వాత ఇంకొక విషయము, మన ప్రభు జీవితంలో ఇంకొక జీవజంతువు ఉందండి. అదేమంటే యేసు ప్రభు జకరియా 9వ అధ్యాయంలో చెప్పినట్లు రాజుగా యెరూషలేము లోపల ప్రవేశించాలి. అప్పుడు గాడిద పైన రావాలని ఈ జకరియాలో రాసేశారు కదా. జకరియా 9వ అధ్యాయము 9వ వచనం. సియోను నివాసులారా బహుగా సంతోషించుడి, యెరూషలేము నివాసులారా ఉల్లాసముగా ఉండుడి. నీ రాజు నీతిపరుడును రక్షణ గలవాడును దీనుడునై గాడిద పిల్లను ఎక్కి నీ యొద్దకు వచ్చుచున్నాడు. చూసారా? సో అతను గాడిద పైన వస్తున్నారు అని మనం చూస్తాం. సో యూజువల్లీ గాడిద పైన ఎందుకు వచ్చారు మెస్సయ్య? ఈ మెస్సయ్య గురించి, రాజు గురించి ఎన్నో సంవత్సరము ఇజ్రాయెల్ వెయిట్ చేస్తుంటే ఆయన ఎందుకు గాడిద పైన వస్తారన్నారు? గుర్రం పైన కదా రావాలా. అయితే గుర్రం పైన వచ్చేవాళ్ళు ఈ యుద్ధానికి పోయే వీరులు. వాళ్ళు యుద్ధానికి పోయేప్పుడు హార్స్ పైన పోతారు. అలెగ్జాండర్ ద గ్రేట్, అతనిది ఫేమస్ హార్స్ గురించి మనం అంతా విన్నాము. అతను చిన్న వయసులోనే ఒక గుర్రాన్ని తీసుకొస్తారండి. ఆ గుర్రాన్ని ఎవరూ కంట్రోల్ చేయలేడు. అయితే ఇతను ఆ చిన్న వయసులో దాన్ని కంట్రోల్ చేసి దాన్ని అప్పటి నుండి దాన్నే యూజ్ చేస్తుంటాడు. దాన్ని ఒక బ్లాక్ స్టాలియన్ అంటారు, దాని పేరు బ్యూసిఫలాస్. ఆ హార్స్ పైన, ఆ గుర్రం పైన అన్ని ప్లేస్లో పోయి లోకంని జయించాడు. సో ఆ రీతిగా యుద్ధ వీరులు చేస్తారు. అయితే యేసు ప్రభు యుద్ధం చేసేకి రాలేదు కదా. అతను జనాల్ని నాశనం చేసేకి రాలేదు, చంపేటకి రాలేదు, పేరు తీసుకొచ్చేకి రాలేదు. అతను వచ్చింది జీవమునిచ్చేకి వచ్చాడు, సేవ చేసేకి వచ్చాడు. దానివల్ల ఒక గాడిద పైన వస్తున్నాడు కదా. గాడిద అన్నప్పుడు ఇప్పుడు ఈ కాలంలో మనం ఒక అవమానం అనుకుంటాను. మర్యాద లేకుండా ఎవరినైనా గేలి తమాషా చేయాలంటే గాడిద పైన కూర్చోపెట్టి తీసుకుపోతారు. అయితే అది ఇండియాలో అది ఇప్పుడు. అయితే ఆ కాలంలో గాడిద అనేది మోస్ట్ కామన్లీ యూజ్డ్ టు ట్రాన్స్పోర్టేషన్ అండి, మోడ్ ఆఫ్ ట్రాన్స్పోర్టేషన్. అంటే ప్రయాణం కొరకు చాలా ఎక్కువగా జనాలు దాన్ని, ఇప్పుడు మనం మోటార్ బైక్ యూజ్ చేస్తాం కదా సాధారణంగా అందరూ, ఆ రీతిగా ఉండేది. అది చిన్నగా ఉండేది, దానిపైన ఎక్కేది దిగేది ఈజీ. అదే గుర్రం అంటే అదే వేరేలాగా ఉంటుందండి. ఇది చాలా ప్రాక్టికల్ యూస్ కంటే అప్పుడు అందరూ గాడిదని యూజ్ చేసేవాళ్ళు. సో ఆ దానిపైన వచ్చారంటే ఆర్డినరీ లైఫ్లో మనిషిలాగా ఉన్నారు యేసు ప్రభు అని తెలుసుకుంటున్నాం. చూసారా? అదే మనం తెలుసుకోవాలండి. యేసు ప్రభు దగ్గర మనం నేర్చుకోవాల్సిన విషయం అదే అండి. మనందరూ చాలా హైగా ఉండాలని ఆలోచన చేస్తామండి. అయితే యేసు ప్రభు దానికి ముఖ్యం లేదండి. ఇప్పుడు అనేకులు క్రైస్తవులు కూడా ఎలా ఉన్నారండి, ఐశ్వర్యంగా లేదంటేనూ ఐశ్వర్యంతులాగా పోజిస్తారండి. ఐశ్వర్యవంతులాగా కాస్ట్లీ డ్రెస్ కొనుక్కోవాలా, డబ్బు లేదంటేనూ లోన్ తీసుకున్నానా కారు తీసుకోవాలా కదా, పెద్ద ఇల్లు కట్టుకోవాలా. పెద్ద ఇల్లు ఏమండి, చర్చికి పోయేప్పుడు కూడా పెద్ద చర్చి ఉంటే దాన్ని ఎదుకొని పోతారండి. ఇక్కడే పక్కలో ఒక చిన్న చర్చి ఉంటేనో అక్కడికి పోరండి. అక్కడ వచ్చేవాళ్ళు అందరూ పేదవాళ్ళు వస్తారు, చిన్న చర్చు, ఇంకా కొంచెం దూరం అవుతున్నది, పెద్దదిగా బ్రిటిష్ వాళ్ళు కట్టిన చర్చ్, అక్కడే పోయి కూర్చోవాలనుకుంటారు. అయితే యేసు ప్రభు క్వైట్ ఆపోజిట్ అండి. ఆర్డినరీ పర్సన్ లాగా అతను ఏ ఒక గర్వము లేకుండా అతను ఏం చేశారు, సింపుల్గా ఉన్నారండి. అయితే అతనిలో ఏముంది చూడండి, 9:9 మరలా చదువుకుందాం. సియోను నివాసులారా బహుగా సంతోషించుడి, యెరూషలేము నివాసులారా ఉల్లాసముగా ఉండుడి. నీ రాజు నీతిపరుడును రక్షణ గలవాడును దీనుడునై చూసారా? అదే అండి, ఈ రాజు ఎలా ఉన్నాడంట, నీ రాజు నీతిపరుడును. ఏమండి నీతిపరుడు, అతను నీతివంతుడు. నీతివంతులు ఉండాలంటే గుర్రం పైన రావాలన్నా లేదు, వాడు గాడిద పైన వస్తారా గుర్రం పైన వస్తారని కాదు ముఖ్యము, నీతివంతుడుగా ఉండాలి. పాపుల్ని రక్షించే వరకు వచ్చిన ఆ రక్షకుడు నీతివంతులుగా ఉండాలి. అతనే పాపిగా ఉంటే పాపుల్ని ఎలా రక్షిస్తారు? సో నీతివంతుడు, రక్షణ గలవాడును. రక్షణ గలవాడు, అతని దగ్గర రక్షణ ఉందండి.
అతను మన కొరకు బలి అయి మనకు రక్షణ తీసుకొస్తున్నాడు. మమ్మల్ని రక్షించేవాడు ఉన్నాడు. రాజు రక్షణ చేయడు, చంపేస్తాడు. శత్రువులంతా ఎన్నో వేలు జనాల్ని చంపేస్తాడు కదా. అయితే యేసు ప్రభు రక్షణ చేసేకొచ్చారు. దీనుడునై గాడిదను గాడిద పిల్లను ఎక్కి ఏమండి దీన మనసుడు అని వస్తుంది, అంటే హంబల్ కదా. హంబల్గా ఉన్నాడు యేసు, దీన మనసుగా ఉన్నాడు, అయితే నీతివంతుడిగా ఉన్నారు. అతను ఒక రాజునే. అది మనం ఫాలో చేయాలండి. మనం నీతివంతులుగా ఉన్నామా, జనాలకి సేవ చేస్తున్నామా, జనాల రక్షణ కొరకు మనం జీవిస్తున్నామా అనేదే ముఖ్యము. మనము స్టేటస్ ఒక ఏమండి హైఫై లైఫ్ ఇదంతా మా షో ఆఫ్ చేసుకునే కొరకు మనం లేదండి. అది మనము అర్థం చేసుకోవాలా. సో ఇంకొక విషయం ఏమంటే, ఇతను గాడికి పిల్ల పైన వచ్చారా గాడిద పైన వచ్చారా అనేది ఒక డౌట్ వస్తుంది. ఇక్కడ ఏంటంటే దాన్ని క్లియర్గా డిస్క్రైబ్ చేసేకి గాడిద అన్నారు, మరి గాడిద పిల్ల అన్నారు. యాక్చువల్లీ గాడిద పిల్లనే అది. అయితే ఫస్ట్ గాడిద అన్నారు, తర్వాత ఇంకా క్లియర్గా చెప్పాలని గాడిద పిల్ల అంటున్నారు అంతే. ఎందుకంటే రెండు పైన రాలేరు కదా. మత్తయిలో మాత్రం ఆ రీతిగా ఉందండి. వేరే అన్ని సువిశేషంలో చూస్తున్నప్పుడు సువార్తలో గాడిద పిల్లనే ఉంది. మార్కు 11:2 మీ ఎదుటనున్న గ్రామమునకు వెళ్ళుడి, అందులో మీరు ప్రవేశింపగానే కట్టబడి ఉన్న ఒక గాడిద పిల్ల కనబడును, దాని మీద ఏ మనుష్యుడును ఎప్పుడును కూర్చుండలేదు, దానిని విప్పి తోలుకొని రండి. గాడిద పిల్ల అని చెప్తారండి. మళ్ళీ మీరు చెక్ చేసుకుంటే వేరే అన్ని ప్లేస్లో మత్తయి మాత్రం గాడిద పైన గాడిద పిల్ల పైన ఆ రెండు ఉన్నట్లు అక్కడ చెప్పారండి. ఎందుకంటే మాథ్యూ పాత నిబంధనలో ఉన్నదంతా ఇక్కడ నెరవేరింది, జరిగింది అని ఫుల్ఫిల్ అయ్యింది అని చెప్పే కొరకు ఆ ఒక ఎక్స్ట్రా రాస్తున్నారండి. అక్కడ మత్తయిలో చూస్తే మీరు చెప్పబడినలాగా ఇక్కడ రాయబడిన విధానముగా జరిగింది అని ఆఫన్ మెన్షన్ చేస్తారు మత్తయిలో. ఆ రీతిగా ఉండాలని దాన్ని ఆ జకర్యాలో ఎలాగుందో అలాగే రాస్తారు తప్ప యేసు ప్రభు గాడిద పైన గాడిద పిల్ల పైన రాలేదండి. గాడిద పిల్ల పైన అంటే ఎవరు పిల్ల అంటే చాలా చిన్న పిల్ల కాదు, అంటే యంగ్, అంటే బాగా వయసులో ఉన్న ఒక గాడిద పిల్ల, దానిపైన ఎవరు ఇంకా కూర్చోకుండా ఉన్న ఒక పిల్ల పైన గాడిద పిల్ల పైన వచ్చారండి. సో ఇక్కడ మనం ఏం నేర్చుకోవచ్చు అంటే, ఆయన వచ్చేప్పుడు మీకు అందరికీ తెలుసు కదా, జనాలందరికీ ఎంతో సంతోషపడతారు కదా. ఆ ఒక్క టైము జీసస్ లైఫ్లో చాలా జనాలు అతన్ని ప్రైజ్ చేస్తారు కదా. శిష్యులు దాన్ని తీసుకొచ్చేప్పుడు వాళ్ళు వస్త్రాలంతా రోడ్లు వేసేస్తారు, గాడిది వచ్చేప్పుడు ఆ రోడ్లో కదా. ఆకలినంతా తీసి వేస్తారు. ఆకలిని దావీదు కుమారుడు దేవుని పేర్లు వచ్చేవాడు వస్తానా అని చెప్పుకొని ఎంత పొగడతారు కదా. సో అప్పుడు ఎంత ఒక మహిమ చూడండి. ఒక గాడిద పిల్ల ఆ గాడిదకు వేరే గాడిదకు వ్యత్యాసం లేదండి. అయితే ఆ ఒక రోజు ఎంత సెంటర్ ఆఫ్ అట్రాక్షన్ అయిపోయింది చూడండి. ఆ గాడిద నడుచుకొని వస్తుంటే రోడ్లో డ్రెస్ వేసేసారు కార్పెట్ లాగా అంటే అంత వెల్కమ్ చేశారంటే ఎందుకో గాడిదలో ఏమీ ముఖ్యత్వం లేదు, స్పెషాలిటీ ఏమీ గాడిదలో లేదండి. ఆ గాడిద ఎవరిని మోసుకొస్తుంది, దానివలన దానికి అంత రికగ్నిషన్ వచ్చేసింది. అలాగే మనం ఏం తెలుసుకోవాలంటే, మన దేవుని సేవకులు యేసు ప్రభు సువార్త, యేసు ప్రభు గురించి దేవుని గురించి చెప్తున్నాం కాబట్టి మాకు ఆ ఒక రెస్పెక్ట్, ఆ ఒక ప్రేమ ఇదంతా మాకు దొరుకుతుందండి కదా. ఇప్పుడు దేవుని బిడ్డలకి, దేవుని సేవకులకి ఎంతో ఒక అన్ని ప్లేస్లో ఒక రికగ్నిషన్ ఉంటుంది. ఎందుకు? వాళ్ళేమో వ్యత్యాసంగా ఉన్నారని కాదు, వాళ్ళ లోకంలో ఉన్న వాళ్ళకంటే చాలా స్పెషల్ అని ఏమీ లేదు, అందరూ గాడిదలే. అయితే దేవుని మోసుకొని వస్తున్నారు కదా, దేవుని వాక్యం చెప్తున్నారు కదా, దానివలన వీళ్ళకి మహిమ, అది జ్ఞాపకం చేసుకోవాలా. యేసు లేదంటే ఆ నెక్స్ట్ మరుసటి రోజు ఆ గాడిద వేరే అన్ని గాడిదలాగానే. అంటే ఎంతవరకు మనం దేవుని మహిమ పరుస్తున్నామో, ఎంతవరకు దేవుని వాక్యంని చెప్తున్నామో, దేవుని సేవ చేస్తున్నామో, దానివలన మాకు వచ్చేది అన్ని మహిమ యేసుకు రావాలా. అది మనం బాగా జ్ఞాపకం పెట్టుకోవాలండి కదా. సో మనకు అది అట్రాక్షన్ మనలో ఏమీ లేదండి. మనం చెప్పే ఆ వాక్యము దేవుని వాక్యంగా ఉండాలి, సత్యవాక్యం ఉండాలి. మన యేసు ప్రభు మాలో ఉన్నారు కాబట్టి మాకి ఆ ఒక
రికగ్నిషన్ ఉంది అని మనము రియలైజ్ చేసుకోవాలా సోదరి. మరి యేసు ప్రభు జీవితంలో ఇంకొక జీవ జంతువు కూడా ఉందండి ప్రాముఖ్యంగా. అదేమంటే లూక్ 8వ అధ్యాయంలో ఉందండి. లూక్ 8వ అధ్యాయము 26 నుండి చదువుకొని వస్తాము. వారు గలిలయకు ఎదురుగా ఉండు గెరసీనీయుల దేశమునకు వచ్చిరి. ఆయన ఒడ్డున దిగినప్పుడు ఆ ఊరివాడకుడు ఆయనకు ఎదురుగా వచ్చెను. చూసారా, గదరీన్ అని చెప్పారండి. దీన్ని గెరాసీనస్ అని కూడా చెప్తారు, గదరీనస్ అని కూడా చెప్తారు ఇంగ్లీష్లో, బైబిల్లోనే వేరే వేరే ప్లేస్లో. అయితే ఇదంతా ఒకటే ప్లేస్ అండి. సో ఈ ప్లేస్కి గలీలీకి అక్రాస్ ద లేక్ అంటే గలీలీగా ఆ సైడ్ వచ్చినప్పుడు ఒక మనిషి ఎదురవుతాడండి. ఎలాంటి మనిషి వ్యక్తి అతను? ఆయన ఒడ్డున దిగినప్పుడు ఆ ఊరివాడకుడు ఆయనకు ఎదురుగా వచ్చెను. వాడు దయ్యములు పట్టిన వాడై బహుకాలము నుండి బట్టలు కట్టుకొనక సమాధులలోనే గాని ఇంటిలో ఉండువాడు కాడు. చూడండి, ఎలాంటి ఒక మోస్ట్ అన్ఫార్చునేట్ పర్సన్ అని చెప్పాలా. అలాంటి వాళ్ళే వేరే దుస్థితి దానికంటే లేదండి ఎక్కువ. ఏమంటే వాడు దయ్యాలు పడున్నాడు, వస్త్రము లేదు, ఇల్లు లేదు, సరైన మైండ్ లేదు, ఒక భిక్షుకుడే ఆ రీతిగా ఉన్నాడంటే ఎంత దుస్థితిలో ఒక మనిషి. ఆ ఊర్లో దానికంటే వర్స్ట్ క్యాండిడేట్ ఎవరు లేదండి. అతను ముందుకు పరిగెత్తి వచ్చి ఏం చెప్తాడండి? వేసి ఆయన ఎదుట సాగిలపడి, యేసు, సర్వోన్నతుడైన దేవుని కుమారుడా, నాతో నీకేమి, నన్ను బాధపరచుకుమని నిన్ను వేడుకొనుచున్నాను అని కేకలు వేసి చెప్పాను. చూసారా, అతను వచ్చి నన్ను బాధపట్టుకు, యేసు దేవుని కుమారుడు అంటే ఇతనికి దేవుని కుమారుడు ఎలా తెలుసు, యేసు అనేది ఎలా తెలుసు? అతనికి తెలియదండి. అతన్ని పట్టుకున్న ఆ దయ్యాలు అంటారు కదా, ఆ దయ్యాలంటే ఎవరు? నోవా కాలంలో పాపం చేసిన దేవుని దూతలు, పాపం చేసిన దూతల్ని దయ్యాలు అంటారు. దాన్ని ఫాలన్ ఏంజల్స్ అంటారు, లేదంటే ఈవిల్ స్పిరిట్స్, అశుద్ధమైన ఆత్మలు అంటారు కదా. వాళ్ళకి అన్నీ తెలుసు, వాళ్ళు అదృశ్యంగా ఉంటారు, వాళ్ళకి తెలుసు కదా, ఎందుకంటే దేవదూతలు కదా వాళ్ళు. సో వాళ్ళు యేసు మాట్లాడేది అక్కడ. అనగా ఆయన ఆ మనిషిని విడిచి వెలుపలికి రమ్మని ఆ అపవిత్రాత్మకు ఆజ్ఞాపించెను. చూసారు, అదే అపవిత్రాత్మకు ఆజ్ఞాపిస్తారు. ఆ మనిషిని వదిలేసి బయటికి రమ్మని, అంటే ఆ మనిషిని పొజెస్ చేసింది, పట్టుకోండి. చూసారా, అప్పుడు ఈ అనేక పర్యాయములు వానిని పట్టుచూ వచ్చిన గనుక వానిని గొలుసులతోనూ కాలి సంకెళ్లతోనూ కట్టి కావలి యందుంచిరి గాని వాడు బంధకములను తెంపగా దయ్యము వానిని అడవిలోనికి తరుముకొని పోయెను. చూసారా, ఎంత స్ట్రాంగ్ అతను పెట్టుకోండి అంటే, వీళ్ళు సర్పని వేసి అంతా కట్టేస్తేనూ వాడు అంత స్ట్రాంగ్గా వాడు బయటకు వెళ్ళిపోతాడు. అంత ఆ రీతిగా ఉన్న వ్యక్తి. యేసు, నీ పేరేమని వానిని అడుగగా చాలా దయ్యములు వానిలో చొచ్చి ఉండెను గనుక వాడు తన పేరు సేన అని చెప్పి. చూసారా, సేన అంటే లెజియోన్ అంట. లెజియోన్ అంటే ఒక సేన. ఈ యొక్క 7,000 నుండి 12,000 వరకు ఒక సేనలో ఉంటారు రోమన్ ఆర్మీలో. ఆ రీతిగా ఒక అంత దయ్యాలు అతన్ని పట్టుకొని అతన్ని హింసించుతూ అతన్ని అన్ని రకాలుగా వాడుకుంటున్నారు. సో అప్పుడు ఏమవుతుందండి? పాళములోనికి పోవుటకు తమకు ఆజ్ఞాపింపవద్దని ఆయనను వేడుకొనెను. అక్కడేమంటాడు? పాతాళముకి ఇప్పుడే నన్ను పంపించొద్దు అని వేడుకుంటున్నారు. తర్వాత విస్తారమైన పందుల మంద కొండ మీద మేయుచుండెను గనుక వాటిలో చొచ్చుటకు తమకు సెలవిమ్మని ఆయనను వేడుకొనగా. చూసారా, అక్కడేమంటే అక్కడే పక్కలో పందులు మేతుందంట. చాలా పందులు, ఎంత వేరే ప్లేస్లో చూస్తాము 2,000 పందులు అంట. వాళ్ళు పైన పోతామని మాకు పర్మిషన్ అన్నారు ఆ దయ్యాలు. అంటే పందుల పైన పోవాలంటే కూడా దేవునికి పర్మిషన్ కావాలా అనేది మనకి ఇక్కడ తెలుస్తుందండి. సో అప్పుడు యేసు ఏం చెప్తారో చూడండి. సెలవిచ్చెను. అప్పుడు దయ్యములు ఆ మనిషిని విడిచిపోయి పందులలో చొచ్చెను గనుక ఆ మంద ప్రపాతము నుండి సరస్సులోనికి వడిగా పరిగెత్తి ఊపిరి తిరగక చచ్చెను. చూసారా, ఇది ఆ దయ్యాలంతా ఏం చేసి మనిషి నుండి బయటకు వచ్చింది. ఆ పందుల్లో పోలిపోయేదానికి పోతున్నప్పుడు ఆ పందులంతా ఎస్కేప్ అయ్యే కొరకు పరిగెత్తుకెళ్ళి పై నుండి పడి సముద్రంలో చనిపోతుందండి. సో దీనివల్ల ఏం తెలుసుకోవచ్చండి?
పందిలో దయ్యాలు ఉందని చాలా జనము పంది తినరు కదా. క్రైస్తవులు పందులు ఇంకా తింటున్నారో ఏమో తెలీదు. ఎనీవే, పందులు ఆ కారణం కొరకు కాదు, పందులు అపవిత్రమైన ఒక జీవ జంతు అని దేవుడు లేవికాండం 11 చెప్పేస్తాడు. దానివల్ల దాన్ని తినకూడదు మనం. ఎందుకంటే అపవిత్రమైనది పంది తినేది ఒకటే, కుక్క మాంసం తినేది ఒకటే కదా. ఈ కుక్క మరి నక్క మరి వేరే జంతువులు ఇదంతా ఏదేది తినాలి ఏది తినకూడదు నిషేధించింది అని అక్కడ క్లియర్గా ఉంది ద్వితోపదేశ కాండంలో. దాని గురించి మనము 3 క్లాసులో ఏమో యూట్యూబ్లో ఉంది, తెలుగులో కూడా ఉంది, దాన్ని మీరు మళ్ళా చూడండి. దానివల్ల మన హెల్త్ రీజన్ కొరకు అదంతా తినకూడదని. బట్ అనేకులు ఇప్పుడు కూడా ఆ పంది మాంసం తీసుకొని పోయేప్పుడు, బయటికి రాత్రి తీసుకొని పోరు, పంది మాంసం తీసుకొని పోయేప్పుడు కూడా ఆ పాత్ర పైన ఒక కోల్, మండుతున్న ఒక కోల్ వేసుకొని పోతారండి. అంటే లేదంటే దయ్యాలు వచ్చేస్తుందండి. ఆ ఒక ఇది ఇండియాలో కూడా ఉంది ఇప్పుడు కూడా. అంటే ఆ ఒక సంఘటన నుండి అక్కడ ఏమైందంటే ఈ దయ్యాలు దాని పందుల లోపల పోయి ఏం చేస్తుంది అంటే పందుల్ని తరిమేసింది. అక్కడ భయపడి అది పోయి ములిగి చనిపోయేలాగా తరిమేసింది. ఎందుకంటే ఇక్కడ మనకు తెలుస్తుందండి ఆ ఒక విషయమే కొరకే అలా చేసింది. అదని మనం ఇక్కడ మనం చూడదు. రేపుచున్న వారు జరిగిన దానిని చూచి పారిపోయి ఆ పట్టణంలోను గ్రామములలోను ఆ సంగతి తెలియజేసిరి. జనులు జరిగిన దానిని చూడవెళ్ళి యేసునొద్దకు వచ్చి దయ్యములు వదిలిపోయిన మనుష్యుడు బట్టలు కట్టుకొని స్వస్థ చిత్తుడై యేసు పాదముల యొద్ద కూర్చుండుట చూచి భయపడిరి. అది చూచిన వారు దయ్యములు పట్టిన వాడు ఎలాగూ స్వస్థత పొందెనో జనులకు తెలియజేయగా గెరసీనీయుల ప్రాంతములలో నుండి జనులందరూ బహు భయాక్రాంతులైరి గనుక తమను విడిచిపోమ్మని ఆయనను వేడుకొనిరి. చూసారా అక్కడేం చేస్తున్నారు, మమ్మల్ని విడిచిపోండి అని అడుగుతున్నారు. వాళ్ళకంతా భయం అయిపోయింది. భయం అంటే దేనికి భయమో, దేశం మంచి పని చేశారు కదా, దయ్యాల్ని వెలగొట్టారు కదా, ఎందుకు భయపడాలంటే వాళ్ళకి ఏం భయం వచ్చిందంటే వాళ్ళ పందులంతా నాశనం అయిపోయింది కదా, దాని గురించి వాళ్ళు భయపడుతున్నారు. వాళ్ళ బిజినెస్ నాశనం అయిపోయింది కదా. ఇప్పుడు ఫస్ట్ ఆఫ్ ఆల్ చూడండి, ఇజ్రాయెల్లో పందులు ఉండకూడదు, ఎందుకంటే పందు మాంసం నిషేధించింది. ఇజ్రాయెల్ ఎప్పుడు పొరకు ఉండకూడదు, ఎందుకంటే అది అశుద్ధమైనది, ఎవరు తినరు అసలు. ఈ ముస్లిమ్స్ కూడా చూడండి బైబిల్లో ఉన్నది కాపీ చేస్తారు కదా. సో బైబిల్లో చెప్పిన ప్రకారంగా వాళ్ళు పంది తినేలేదు వాళ్ళు. అయితే క్రైస్తువులు అన్ని మాంసం కంటే ఎక్కువ తినేదే పంది మాంసం అంట. యూరోపియన్ కంట్రీస్లో బీఫ్ కంటే, మటన్ కంటే, కోడి కంటే ఎక్కువ తినేది అంటే ఈ పంది మాంసమే. అయితే బైబిల్లో ఎంత క్లియర్గా రాయపడింది కదా, తినకూడదు, ఇది హేయమైనది, దాన్ని ముట్టకూడదని కూడా ఉంది. అలాంటిది ఇజ్రాయెల్లో ఎలాగొచ్చింది ఆ కాలంలో అంటే అదే జనాలు కౌంటర్బ్యాండ్గా దాన్ని ఇల్లీగల్గా అక్కడ బ్రీడింగ్ చేస్తున్నారు. సో అప్పుడు యేసు వచ్చి అని చనిపోయినప్పుడు వాళ్ళకి దాని గురించి బాధ అయిపోయింది. యేసునే వద్దు, ఎందుకంటే వాళ్ళకి పందులే ముఖ్యము. ఈ ఒక మనిషి కంటే పంది ముఖ్యము. యేసు చెప్పే మాటల కంటే యేసు ఎవరు అదంతా వాళ్ళకి అసలు అవసరం లేదు. వాళ్ళకి వాళ్ళ బిజినెస్ నాశనం అవ్వకూడదు అంతే. అదేలాగా ఎంత లౌకిక జనాలు అలాగే ఉన్నారండి. వాళ్ళకి ఆత్మీక విషయాలే తెలియదండి, దానికి అస్సలు పట్టించుకోరు. వాళ్ళకి లౌకికమైన డబ్బు, వాళ్ళకి ఏమో ఆ ఇన్కమ్ వస్తుంది దానివల్ల అనేది చూస్తుంటారు. అయితే యేసు ప్రభు చూడండి, ఇక్కడ ఒక్క మనిషి కొరకు 2000 పందులు నాశనం అయ్యేది ఆయన ఆలోచించలేదండి. అంటే ఒక ఆత్మ, ఒక రక్షణ ఎంత విలువైనదే అతని దృష్టిలో. నిజంగా బైబిల్లో ఉంది కదండి, ఒక ఆత్మ రక్షణ పొందితే పరలోకంలో దేవదూతలకు ఎంతో సంతోషం అంట. అది లూకు 15:7 చదువుకోవచ్చు. అటువలే మారు మనస్సు అక్కరలేని 99 మంది నీతిమంతుల విషయమై కలుగు సంతోషము కంటే మారు మనస్సు పొందు ఒక్క పాపి విషయమై పరలోకమందు ఎక్కువ సంతోషము కలుగును. ఒక్క పాపి మారు మనసు పొందే పరలోకం అంత సంతోషకరం అంటే దేవదూతులకు సంతోషము, దేవునికి సంతోషం కదా. సో ఆ రీతిగా మనం చూసేప్పుడు మనం ఎంత బాగా అర్థం చేసుకోవాలండి. డబ్బు కంటే, వేరే వస్తువుల కంటే ఒక ఆత్మ అంత ముఖ్యంగా ఉంది. అది ఎలాంటి ఆత్మ అంటే అది
అంతా ఏమండి దౌర్భాగ్యమైన ఆత్మ. అతను దయ్యాలు పెట్టినవాడు, వస్త్రాలు లేనివాడు, ఇల్లు లేనివాడు, ఒక దరిద్రుడు, సరైన మైండ్ లేనివాడు. అలాంటి వాడే అంత ముఖ్యము దేవునికి 2000 పందుల కంటే కదా. ఈరోజు అనేకులు ఈ జంతువుల్ని చాలా ప్రేమిస్తున్నారండి. పెట్స్, అనిమల్స్, కుక్కలు అయితేనో ఇంట్లో వాళ్ళు ఉన్న ఈ జంతువుల గురించి, రోడ్లో కూడా ఏదైనా పడిపోయి ఉంటే దాని గురించి ఏం చేస్తారండి, ఎక్కడో దాన్ని తీసుకొచ్చి దాన్ని ట్రీట్మెంట్ ఇచ్చి ఏమంతా చేస్తారండి పక్షులు, ఈ జీవ జంతువుల గురించి. అయితే మనుషుడిని పట్టించుకోరండి. ఈరోజు ఎంత ప్రేమ అయిపోయింది చూడండి. అయితే జంతువుల్ని ప్రేమించాలండి, ఎందుకంటే జంతువులంతా మా దేవుడు మనిషికి ఇచ్చింది కదా, మనం దాన్ని సంరక్షించాలా. మాకంటే చిన్న జంతువులు, ప్రాణులు మాకే ఎక్కువ జ్ఞానం ఇచ్చారు, దాన్ని ప్రొటెక్ట్ చేయాలా, దాన్ని హింసించుకోకూడదు. అదంతా కరెక్టే. అయితే మనిషి కంటే దాన్ని మనము ముఖ్యంగా చూడలేదు. ఎందుకంటే ఎంత మంచిగా ఉంటేనో, అది స్వీట్గా క్యూట్గా ఉంటేనో మనిషి వాడు ఒకవేళ చాలా ఎక్కువ ఉంది. ఎందుకంటే దేవుని స్వరూపంలో చేయబడ్డాను మనిషి, జంతువులు కాదు. దానికే 2000 పందులు చనిపోతేనో యేసు ప్రభు కేర్ చేయలేదు. ఎందుకొరకు? ఒక మనిషిని రక్షించట కొరకు. అలాగే మనము జంతువుల కంటే మనిషిని మనం సంరక్షించాలి. ఎంతో జనం ఈరోజు జనాలకి వాల్యూ ఇవ్వరండి, డబ్బు అంతే, వాళ్ళ నుండి ఏ రీతి కావాలి. ఎంతో జనం మోసం చేస్తుంటారు, అబద్ధాలు చేస్తుంటారు. అనేక సేవకులు కూడా సేవ చేస్తున్నారు, వాళ్ళకి ఆఫరింగే కావాలా. జనాలకు వద్దు, వాళ్ళకి ఆత్మీయమైన విషయాలు వద్దు. వాళ్ళ ఆత్మీయంగా వాళ్ళు నాశనం అయిపోతేనో వాళ్ళ జీవితం వాళ్ళకి దాన్ని పట్టించుకోరు. వాళ్ళకి ఏం కావాలా? డబ్బు కావాలా. చూసారా? అయితే ఇక్కడ యేసు ప్రభు నుండి మనం ఎంత బాగా నేర్చుకోవచ్చు, ఒక మనిషికి ఎంత విలువ ఇస్తున్నారని. సో యేసు ప్రభుని మా దేశంలో ఉండొద్దు, నువ్వు వెళ్ళిపో అని అక్కడ యేసుని పంపించేస్తారు. అంటే తర్వాత ఏం చూస్తాం ఇక్కడ, ఆయన దోణి ఎక్కి తిరిగి వెళ్ళిచుండగా దయ్యములు వదిలిపోయిన మనుష్యుడు ఆయనతో కూడా తను ఉండనిమ్మని ఆయనను వేడుకొనెను. అయితే ఆయన, నీవు నీ ఇంటికి తిరిగి వెళ్ళి దేవుడు నీకెట్టి గొప్ప కార్యములు చేసెనో తెలియజేయమని వానితో చెప్పి వానిని పంపివేసెను. వాడు వెళ్ళి యేసు తనకెట్టి గొప్ప కార్యములు చేసెనో ఆ పట్టణమందంతటను ప్రకటించెను. చూసారా సోదరి, ఎంత ముఖ్యమైన లెసన్ మనకుందండి. సో యేసుని వాళ్ళందరూ అడుగుతారు, నువ్వు వెళ్ళిపో, ఇక్కడ వద్దు, నీ సేవ మాకొద్దు, నీ వాక్యం మాకొద్దు అని చెప్పేప్పుడు, యేసు వెళ్ళిపోతున్నప్పుడు ఈ దయ్యాలు వెళ్ళిన ఆ మనిషి కూడా నీతో నేను వచ్చేస్తానంటాడు. అప్పుడు యేసు ప్రభు ఏమంటాడు, వద్దు, నీకు దేవుడు చేసిన గొప్పతనంని నువ్వు ఈ ఊరిలో అందరికీ పోయి చెప్పు. ఎందుకంటే ఈ ఊరిలో నువ్వు ఒక్కడే ఎక్స్పీరియన్స్ చేసింది, నువ్వు పోయి అందరికీ చెప్పాలా, మాతో వచ్చేది కాదు. చూడండి, దాంట్లో ఎంత ముఖ్యమైన పాయింట్ ఉందండి. మనమేమనుకుంటాము, క్రైస్తులందరూ ఒకే ప్లేస్లో ఉండి మనం అందరూ ఏం చేయాలా, చాలా గొప్ప సంఘంగా, పెద్ద సంఘంగా ఉండాలి. అది కాదు దేవుని విషయం. ఏంటి, మనం స్ప్రెడ్ అవ్వాలా, వేరే వాళ్ళకి చెప్పాలా. పోయి నీ ఇంటి వాళ్ళకి, ఊర్ల వాళ్ళకి దేవుడు చేసిన గొప్పతనం చెప్పన్నప్పుడు సరే అని అలాగే అతను పోయి అందరికీ పోయి దేవుడు చేసిన గొప్ప కార్యాలు చెప్తున్నాడు. సోదరి, మనం నేర్చుకోవాలి. మనం రక్షింపబడిన తర్వాత మాకు ఒక పెద్ద బాధ్యత ఉందండి. ఏమంటే దేవుడు మమ్మల్ని ఏ రీతిగా ముట్టారు, మా జీవితం ఏ రీతిగా మార్చేస్తారు, ఎంత ఆశీర్వాదం ఇచ్చాడు. మనం దేవుని రుచి చూసి తెలుసుకున్నాం కదా, ఎంత మంచోడో దేవుడు, ఎంత కృప దేవుడు మాకు ఇస్తున్నాడు. దాని గురించి మనం చెప్పాలండి, ఇంట్లో చెప్పాలా, మనం పని చేసే ప్లేస్లో చెప్పాలా, తర్వాత మనం పోయే కాలేజీలో మన ఫ్రెండ్స్కి చెప్పాలా, స్టూడెంట్స్కి చెప్పాలా, మన నైబర్హుడ్లో చెప్పాలి, అన్ని ప్లేస్లో దేవుని మహిమ గురించి అందరికీ చెప్పాలండి. మనం వాళ్ళు వింటారో లేదో అది సెకండరీ, మనం చెప్పాల్సింది మనకి. నేను చిన్న వయసులో స్టార్టింగ్లో వచ్చినప్పుడు కూడా నేను రక్షణ పొందిన తర్వాత మా ఫ్రెండ్స్ అందరికీ చెప్పేశానండి, ఎవరు దొరికితే అందరికీ చెప్పేశానండి. ఎన్నో జనం తమాషా చేశారు, ఎంతో జనము వినలేదండి. అయితే కొందరైనా వచ్చారండి, నా ఫ్రెండ్ నరేష్ వచ్చారండి, ఇంకా సురేష్ రాలేదు, ప్రకాష్ రాలేదు, ఇంకా అనేకలు రాలేదండి అసలు. అయితే నేను చెప్పానండి, అందరికీ పోయి ఇక్కడ చెప్పాను. చెప్పేది మన ఒక బాధ్యత, మనం చెప్పాలా అనేదే మన ఇక్కడ నేర్చుకోవాల్సిన విషయం. మనం చెప్తున్నామా, ఎంతో జనం ఇంట్లో వాళ్ళకే చెప్పారండి,
పేరెంట్స్కి చెప్పాలా, ఒకవేళ పేరెంట్స్కి సత్యంలో లేదంటే మా తల్లిదండ్రులకు చెప్పాలా, మన సోదరులకి చెప్పాలా, మన పక్కింటి వాళ్ళకి, ఎదురింటి వాళ్ళకి, అందరికీ చెప్పాలండి. సోదరి ఆ ఒక బాధ్యత మనకి యేసు ఇచ్చి ఉన్నాడు అనేది మనము జ్ఞాపకం చేసుకోవాలి. తర్వాత లాస్ట్లో ఒక విషయం మనం చూసుకొని ఫినిష్ చేసుకోండి. అదేమంటే పేతురు లైఫ్లో వచ్చిన ఈ జీవజంతు ఏమంటే ఇది ఒక కోడి, అంటే కాక్, రూస్టర్ కదా. సో దీని గురించి మనము బాగా అందరికీ తెలుసు కదా. ఇది ఇక్కడ చూస్తామంటే యేసు ప్రభు లాస్ట్లో ఆయన చివరి భోజనం చేస్తున్నప్పుడు ఆ రాత్రి, ఆయన పట్టుబడిన రాత్రి ఆయన చెప్తున్నారు ఏ రీతిగా నాకు ఏమవుతుంది, అతనికి ఏమవుతుందని చెప్పేప్పుడు ఆయన ఏ రీతిగా మరణించాలా, అతని నిమిత్తం అందరూ ఏమవుతారో ఇబ్బంది పడిపోయి అతన్ని వదిలేసి వెళ్ళిపోతారని, అఫెండ్ అయిపోతారని చెప్పేప్పుడు అప్పుడు పేతురు ఈ మాట చెప్తాడు. చూడండి, లూకా 22:33. అయితే అతడు, ప్రభువా, నీతో కూడా చెరలోనికిని మరణమునకును వెళ్ళుటకు సిద్ధముగా ఉన్నానని ఆయనతో అనగా, ఏమండి తిని ఏం చెప్తారండి, మీరందరూ వెళ్ళిపోతారు, నన్ను విడిసేసి వెళ్ళిపోతారంటే పేతురు చెప్తున్నారు, నేను అన్నిటికీ సిద్ధమైన ఉన్నాను. చూడండి మళ్ళా. అయితే అతడు, ప్రభువా, నీతో కూడా చెరలోనికిని మరణమునకును వెళ్ళుటకు సిద్ధముగా ఉన్నానని. చూసారా, ఇక్కడికి చెరులోకి మరణముకు పోయేందుకు సిద్ధంగా ఉన్నానంటారు. చూసారా పేతురు, నిజంగా అతనికి అంత ఆసక్తి ఉందండి, అంత ప్రేమ ఉంది యేసు పైన, అంత ఒక జీల్ ఉంది. అయితే అక్కడ యేసు ప్రభు ఏం చెప్తారండి, ఆయనతో అనగా ఆయన, పేతురు, నీవు నన్ను ఎరుగనని ముమ్మారు చెప్పు వరకు నేడు కోడి కూయదని నీతో చెప్పుచున్నానని. చూసారా, నన్ను ఎరుగనని నువ్వు చెప్పే వరకు కోడి కూగదు. అంటే కోడి కూయేదానికి ముందు, అంటే తెల్లవారు ముందు, ఇది రాత్రి చెప్తున్నారు, తెల్లవారు అయ్యాక ముందు నువ్వు నన్ను 3 సార్లు ఏం చెప్తావో తెలియదని చెప్పేస్తావని. సో ఇదంతా మనకు తెలుసు కదా. అదేలాగా యేసు ప్రభుని పట్టుకొని పోతున్నారు. అప్పుడు పేతురు కూడా వెనకాలే పోతాడు. అక్కడ యేసుని ట్రయల్ చేస్తున్నారు, రాత్రంతా అతనికి ట్రయల్ చేస్తున్నప్పుడు ఇతను అక్కడ పోయి జనాల మధ్యలో మిక్స్ అవుతాడు. అప్పుడు ఒకడు, నువ్వు కూడా అతని చేతిలో ఉన్న అతను శిష్యుడు అంటే, లేదు లేదు. రెండోసారి అలాగే, మూడోసారి ఒక అమ్మాయి వచ్చి ఏం చేస్తుందండి, నువ్వు నీ భాష చూస్తే అలాగే ఉంది, నువ్వు గలీలీని వచ్చిన ఆ మనిషితో ఉన్నావని ఎప్పుడు ఇతనేం చెప్పాడంట, చాలా స్ట్రాంగ్గా అతను స్వేర్ చేసుకుంటూ, ఏమండి అతను ఏం చెప్తాడండి, నాకు ఈ మనిషి అంటే ఎవరో తెలియదు, మీరు మిస్టేక్ చేస్తారండి. అప్పటికి కోడి ఏం చేస్తుందండి, జోరుగా కోసేస్తుంది. అప్పుడు పేతురుకి రియలైజ్ అవుతుందండి, యేసు చెప్పిన మాట జ్ఞాపకం వచ్చిపోయి చాలా ఏడుస్తాడండి. చూసారా. సో ఈ ఒక విషయము మేమందరూ జ్ఞాపకం చేసుకుంటాం. కోడి కూర్చున్నప్పుడంతా మాకు పేతురు జ్ఞాపకం వస్తుందండి కదా. మీకు కోడి గురించి అనుభవం అయిందేమో. మా చిన్న వయసులో ఉన్నప్పుడు కోడి ఉండేదండి, పావురం ఉండేది, కోడి ఉండేది. సో ఆ కోడిలో 2 ఈ కాక్ ఇంత పెద్దది ఉండేదండి, వైట్ కలరు, 2 ఉండేది. దానికి 2కు సుశీల అని పేరు పెట్టాను నేను, మా సిస్టరు. 2కు సుశీల అని 2 సుశీల. అది ఎంత బాగా రికగ్నైజ్ చేసేదండి, ఎంతో దూరంలో ఏమో తింటూ ఉండేది మైదానంలో. సుశీల అన్న పరిగెత్తుకుని వచ్చేసేది, అంత బాగుంటుంది 2 కోడిలు. సో ఆ రీతిగా ఈ కోడి కూర్చున్నప్పుడంతా మాకు పేతురు జ్ఞాపకం వస్తారు. 3 సారి నీ ఎరుగనని చెప్పేశారు, డినై చేసేసారని. అయితే మనము అతనున్న పరిస్థితి కూడా అర్థం చేసుకోవాలి. ఎందుకంటే ఫ్యూ ఇయర్స్ బ్యాక్ గాజా స్ట్రిప్లో 2 అమెరికన్ జర్నలిస్ట్ని ఈ గాజా వీళ్ళు కదా టెర్రరిస్టు, వాళ్ళు కిడ్నాప్ చేసేస్తారండి. గాజాలో హమాస్ వీళ్ళంతా ఉన్నారు కదా, కిడ్నాప్ చేసేస్తారు. కిడ్నాప్ చేసేసి వాళ్ళకి 3 ఆప్షన్స్ ఇస్తారండి. అంటే నువ్వు అమెరికన్ పాలసీ, వెస్ట్రన్ పాలసీని నువ్వు కండెమ్ చేసి మీరు మాట్లాడాలా. రెండోది ఇస్లాంని యాక్సెప్ట్ చేసుకోవాలా, నువ్వు ఇస్లాంకి అంటే ముసల్మాన్గా మారాలా అని వాళ్ళకి కండిషన్ ఇస్తారు. లేదంటే చాలా గొప్ప ర్యాన్సమ్, అంటే చాలా డబ్బు నువ్వు పే చేయాలా అనేప్పుడు
వాళ్ళిద్దరూ లేదంటే చనిపోతారండి. అప్పుడు వాళ్ళిద్దరూ ఏం చేశారంటే అమెరికన్ పాలసీని కండెమ్ చేసి మాట్లాడి ఇస్లాంకి మారిపోయారండి, కన్వర్ట్ అయిపోయారు. సో అప్పుడు వాళ్ళు రిలీజ్ అయ్యారండి. దీన్ని మనము అలాగే చూస్తుంటే వీళ్ళు ముస్లింకి కన్వర్ట్ అయిపోరు కదా అని. అంటే ముస్లిమ్స్ ఫోర్స్ చేసి కన్వర్ట్ చేస్తారండి. మన క్రిస్టియన్స్కి ఇండియాలో చెప్తారు వీళ్ళు ఫోర్స్డ్ కన్వర్షన్స్ చేస్తారండి. అండ్ క్రిస్టియన్స్ ఫోర్స్ చేసి ఎవరిని కన్వర్ట్ చేయరు, అట్రాక్ట్ చేస్తారు అంతే. వాళ్ళకి మంచిది చేసి వాళ్ళకి ప్రేమ చూపించి వాళ్ళని అట్రాక్ట్ చేస్తామో తప్ప ఎవరిని ఫోర్స్ చేసేలేదు. అయితే ముస్లిమ్స్ ఫోర్స్ చేస్తారండి, గన్ పాయింట్లో ఫోర్స్ చేసి అలా కన్వర్ట్ అయిన వాళ్ళు ముస్లిమ్స్ అని యాక్సెప్ట్ చేసుకుంటారు. సో ఇండియాలో ఉన్న చాలా జనం ముస్లిమ్స్ అలాగే కన్వర్ట్ అయ్యింది. అప్పుడు ఈ మొహమ్మడన్ రూలర్స్ అంతా వచ్చి, ఈ ముస్లిం రాజులంతా వచ్చి ఇండియానంతా కాన్కర్ చేసేప్పుడు ఎంతో జనం చంపేసి మిగతా వాళ్ళకి ఆప్షన్ ఇచ్చారండి, మీరు కన్వర్ట్ అవుతే మీరు వదిలేస్తాము, లేదంటే మిమ్మల్ని చంపేస్తామని. అప్పుడు అలాగా ముస్లిమ్స్ అయిన వాళ్ళండి ఇప్పుడున్న వాళ్ళ అనేకులు. సో అలా అది ఫోర్స్డ్ కన్వర్షన్ అంటే. ఎనీవే, సో ఆ రీతిగా వీళ్ళు ఇద్దరు కన్వర్ట్ అయిపోయి వచ్చినప్పుడు మనం ఆ పరిస్థితులు ఉన్నామంటే అప్పుడే మనకు తెలిసేదండి నిజంగా మన ఏ రీతిగా మనం చేస్తామనేది కదా. మనం ఊరికే బైబిల్లో చదువుతామో పేతురు 3 సారి తెలియదని చెప్పేశారు అంటే మన ఒక లైఫ్ అండ్ డెత్ సిచ్యువేషన్ ఉంటే ఎలాగో, అలాగే పౌలుకి పీటర్కి అలాగే అయిపోయింది కదా. సో సోదరి ఎంతో ఒక ఉత్సాహంతోనే ఉన్నాడు. పేతురు అబద్ధం చెప్పలేదు, నీతో చెరకపోతాను మరణం వరకు పోతానని చెప్పాడు, అది నిజమే. అయితే బలహీనమైన ఒక సమయం వచ్చినప్పుడు ఆ ఒక సిచ్యువేషన్లో అతను ఆ రీతిగా బిహేవ్ చేశాడు. ఎందుకంటే యేసు ప్రభు చెప్పారు కదా, ఏమంటే ఆత్మ సిద్ధంగా ఉంది, అయితే మాంసం ఏమైంది, బలీయంగా ఉంది. మనం కూడా పేతురుకి మనం ఎప్పుడు చెప్పే కంటే ముందు మనం ఆలోచించాలి. ఎంతోసారి మనం చాలా ఉత్సాహంతో మాట్లాడతాము, ఇలా చేస్తాం అలా చేస్తాం, దేవుడా సమస్తము నీ కొరకు జీవిస్తామని. అయితే కొంచెం కాలం తర్వాత మనం దాన్ని మర్చిపోతామండి కదా. నేను అంత పవిత్రంగా ఉంటాను, అంత పర్ఫెక్ట్గా ఉంటామని చెప్పేసి కొంచెం కాలం తర్వాత మర్చిపోతామండి కదా. బైబిల్ కూడా ఉంది కదా, కొందరు దేవుడు ఉన్నాడని చెప్తేనూ వాళ్ళ క్రియల్లో దేవుడు లేదని చెప్పేలాగా జీవిస్తున్నాడని. ఎందుకంటే ఒక తప్పు కార్యం చేసేప్పుడు అలాగే కదా, దేవుడు లేనట్లు మనం జీవించామంటే దేవుని మనం లేనట్లు చెప్పినట్లే, డినై చేసినట్లే. అది మనం జ్ఞాపకం చేసుకోవాలి. ఎనీవే, పేతురుకి ఈ ఒక ఎక్స్పీరియన్స్ అయిందండి కదా. అది సైతాను ఒక రీతిగా స్ట్రాంగ్గా అతనికి విరుద్ధంగా తీసుకొచ్చాడండి. ఎందుకంటే అతనికి మెయిన్గా ఈ ఒక ఎక్స్పీరియన్స్ దేవుడు అనుమతించాడు. ఎందుకంటే అతన్ని ఒక హంబల్ చేసి దీన మనుషులుగా అతని ఆ మైండ్ ఆ గర్వము రాకుండా ఉన్నట్లు ఆ రీతిగా అయిందండి. ఎందుకంటే పేతురు చాలా ఒక ఫోర్ఫ్రంట్లో ఉన్నాడు, అపోస్తలు అందరికంటే ఇతను అవుట్ స్పోకన్, ఇప్పుడు లీడర్ లాగా ఉన్నాడండి అందరికీ. సో ఎక్కువ పేతురుని దేవుడు ఇంకా యూజ్ చేయబోతున్నారు. అప్పుడు తనకి ఏం రాకూడదు, ఆ గర్వం రాకూడదు అనే నిమిత్తము ఈ ఒక ఎక్స్పీరియన్స్ తను చాలా ఏం చేసిందండి, చిన్నవాడిగా చేసింది కదా. మా లైఫ్లో కూడా కొన్ని కార్యాలు జరిగేప్పుడు మాకేమవుతుందండి, ఆ జ్ఞాపకం వచ్చినప్పుడు మనం ఇంతే దేవుని కృపచేత ఏమయ్యాము, మనం రక్షింపబడ్డాము కదా. పేతురు కూడా ఎప్పుడు ఎంత గొప్ప కార్యాలు చేశాడండి. ఆయన నడుస్తుంటే ఆయన నీడ పడిందంటే రోగిస్తులంతా లేసేసేవాళ్ళు, బాగా అయిపోయింది. జస్ట్ చూడండి, ఆయన నీడ పడితేనే చచ్చిపోయిన వాళ్ళని లేపించారండి పేతురు. ఎంత విశేషమైన కార్యాలని చేశారు. అతను ఒక్క ప్రసంగం చేస్తే 3000 జనాలు ఒకే రోజు ఏం చేశారండి, కన్వర్ట్ అయ్యారు. అంత బాగా వాడుకున్నారండి పేతురుని. అయితే అతనికి ఎప్పుడు గర్వం రాలేదు, ఎందుకంటే అతనికి తెలుసు దేవుడు తనని వదిలేయలేదు. ఆయన యేసు ప్రభు ఎరుగనని 3 సారి చెప్పినప్పుడు కూడా అతన్ని క్షమించి అతన్ని ఉపయోగించాడని ఆ ఒక ఎక్స్పీరియన్స్ అతన్ని చాలా హంబుల్ చేసింది కదా. అదే రీతిగా మాకు కూడా మా లైఫ్లో ఎన్నోసారి దేవుని కృప మాకు ఇచ్చి ఉన్నాడు కదా. మనము రియలైజ్ చేసుకుంటామండి. నాకు కూడా లాస్ట్ 2 days బ్యాక్ కూడా ఒకరు సోదరులు చెప్పారండి, యవనస్తులో, బ్రదర్ మీరు ఎంత సీనియర్గా ఉంటేను మా దగ్గర అంతా మీరు నార్మల్గా ఉన్నారు, అంత జాలీగా ఉన్నారు, మీరు చాలా గ్రేటు,
చాలా హంబల్ అని చెప్పారండి. నేను అప్పుడు చెప్పాను, మాలో ఏమీ గ్రేట్ లేదు, దేవుని కృప అంత గ్రేట్గా ఉంది. ఎందుకంటే మనం ఎంత సేవ చేస్తేనో ఎంత గొప్పగా మనం ఆడుకుంటేనో మాకు తెలుసు, మా గురించి మాకు తెలుసు కదా, మనం ఎన్నిసార్లు ఫెయిల్ అయ్యాం దేవుని ముందా. అయితే దేవుడు క్షమించి మాకు ఇంకా ఛాన్స్ ఇచ్చారు కాబట్టి ఇంతవరకు మనం వచ్చాం. ఆ ఒక ఎక్స్పీరియన్స్ నిమిత్తము మాకు ఆ గర్వం రాదండి. ఎందుకంటే జనాలు ఎవరైనా పొగిడితేనో మాకేమవుతుంది, ఇష్టం రాదు, ఒక కష్టంగా ఉంటుంది. దాన్ని ఏదో 2 వాక్యం చెప్పారంటే తర్వాత వాళ్ళని స్టాప్ చేసి మనం సబ్జెక్ట్ చేంజ్ చేసి ఆ రీతిగా వెళ్ళిపోతాం. ఎందుకంటే మాకు తెలుసు అన్నీ దేవుని కృప ద్వారా మనం ఇంతవరకు చేసుకుని వస్తున్నాము. లేదంటే ఎప్పుడో మనం ఏమైపోవాలా, పేతురులాగా యూదాస్ లాగా మనం ఏమైపోవాలా, మనం వెళ్ళిపోయాల్సిందిగా ఉండింది. అది ఆ రీతిగా పేతురుకి ఒక ఎక్స్పీరియన్స్ దేవుడు ఇచ్చాడని. తర్వాత రెండో ఒక ఉద్దేశం ఎందుకంటే ఏమంటే ఇక్కడ 33లో చెప్తారు చూడండి. 31 చూడండి, లూక్ 22:31. సీమోను సీమోను, ఇదిగో సాతాను మిమ్మను పట్టి గోధుమల వలె జల్లించుటకు మిమ్మను కోరుకొనెను గాని. చూసారా, గోధుమలాగా నిన్ను ఏం చేయాల, పౌండ్ చేయాలా, కొట్టేయాలా అని కోరుకున్నాడు. కానీ నేను నీ కొరకు ప్రార్థన చేశానని చెప్పి ఇంకొక మాట చెప్తారు. అది ఏమంటే, నువ్వు కన్వర్ట్ అయిన తర్వాత, నువ్వు మారిన తర్వాత నీ సోదరుని బలపరచు అంటున్నారు. అంటే ఆఫ్టర్ యు ఆర్ కన్వర్టెడ్ స్ట్రెంగ్త్ అండ్ ద బ్రదరన్ అంటారు. అంటే సోదర ఆ కార్యం చాలా ముఖ్యం. సైతాన్ని మమ్మల్ని ఏం చేయాలంటున్నాడు, ఎన్నోసారి కొట్టేయాలా. అది చాలా ఈజీ అండి సైతానికి మమ్మల్ని కొట్టేసేది. ఏదో ఒక పాపంలో లేదంటే తప్పులో శోధనలో మమ్మల్ని ఇరికించేసి మమ్మల్ని ఏం చేసేయచ్చు, ఈజీగా ఫినిష్ చేసేయచ్చు. అయితే దేవుడు మమ్మల్ని కాపాడుతున్నాడు సైతాన్ నుండి కదా, సైతాన్ శోధన నుండి. ఎన్నోసారి చంపేసేదానికి ట్రై చేస్తాడండి. మాకు తెలుస్తుంది కదా, ఒక్క సెకండ్లో మనము జీవితమే పోవాల్సిందిగా ఉంటుంది. అయితే దేవుడు మమ్మల్ని కాపాడుతాడు, సంరక్షిస్తాడు. ఎందుకు, మనము వేరే వాడిని ఏం చేయాలా, బలపరచాలా. అదే మెయిన్ అండి. మాకు అయిన ఎక్స్పీరియన్సెస్ అన్నీ పట్టుకొని మనం ఇప్పుడు వచ్చే వాళ్ళకి మనం ఏం చేయాలా, బలపరచాలా. వాళ్ళు ఆ రీతిగా శోధనలో పడిపోనట్లు, వాళ్ళు దేవుని నుండి వాళ్ళు దూరంగా పోకున్నట్లు, వాళ్ళు విశ్వాసంలో బలపడేలాగా మాకైన అనుభవంను బట్టి వాళ్ళని మనం ఎంకరేజ్ చేయాలి. దాని కొరకే మనం నీ దేవుడు ఉంచాడండి కదా. ఈ పాఠాలంతా ఎన్నో పాఠాలు మనం రిపీట్ చేస్తుంటాం. ఎందుకంటే మనలో అందరికీ అనేకలకి తెలిసేది. అయితేనో ఇప్పుడు చిన్నవాళ్ళు వస్తున్నారు సంఘంలో, ఇప్పుడు వాళ్ళు దేవుని దగ్గరికి వస్తున్నారు, వాళ్ళ కొరకు మనం జీవిస్తున్నాం. వాళ్ళకి మనం బలపరచాలి, వాళ్ళని ఎంకరేజ్ చేయాలండి కదా. దాని కొరకే దేవుడు మాకు ఇదంతా అనుభవం ఎక్స్పీరియన్స్ ఇచ్చాడు. ఆ మాట మనము జ్ఞాపకం చేసుకోవాలి. నువ్వు కన్వర్ట్ అయిన తర్వాత, సైతాన్ నుండి నువ్వు రక్షించబడిన తర్వాత నువ్వు సోదరుని ఏం చెయ్యి, బలపరచు. ఆ ఒక పనిని దేవుడు మనకి ఇచ్చి ఉన్నారు. ఎనీవే సోదరి, ఈ ఒక 5 క్లాసెస్లో మన జీవ జంతువులనే సంఘటనలు పెట్టుకొని ఎన్నో ఆత్మికమైన క్లాసెస్ని మనము నేర్చుకున్నాం. బైబిల్ ఇంకా ఎన్నో విషయాలు ఉంది. మనము ఇంకా ఫ్యూచర్లో లోతైన బైబిల్ స్టడీ క్లాసెస్ స్టార్ట్ చేయాలని ట్రై చేస్తున్నాం. దాని కొరకు ప్రార్థన చేయండి. దేవుడు మేమందరినీ ఆశీర్వదించును గాక.